తింటాడా తింటాడు అలా వేసేదేంట్రా ఎరా ఇక్కడ బాగున్నావా? వీడి కోసం మళ్ళీ వచ్చామండి. పాపం నిన్న కనపడ్డాడు కానీ బిస్కెట్లు టయానికి దొరకలేదు, మళ్ళీ తీసుకుని వచ్చాము. పాపం వీడు ఇక్కడే నుంచి రావట్లేదు. వెనక్కి వస్తే బాగుంటుంది కానీ స్టేషన్ దగ్గరికి వస్తే మనకు బాగుంటుంది కానీ ఈ స్టేషన్ దగ్గర రావట్లేదు. పాపం ఇంటి దగ్గర ఉంటారండి, ఇంటి దగ్గర అది. ఇదిగోండి, ఇదే ఆ ఇల్లు వాళ్ళది. అదో అక్కడ ఉంది బిస్కెట్ వేస్తున్నా, అది ఇరుక్కుపోయింది, దాని లోపలికి వెళ్ళిపోయింది. ఉత్తప్పుడు అది వెళ్ళగాని వెళ్ళిపోదాం. ఏరేమో నువ్వు చూడకు, జాగ్రత్త తొక్కే ఇక్కడ బిస్కెట్. అరే రే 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 ఓ అమ్మకి తెచ్చుకుంది రా. అరే మా తల్లి తప్పు. ఏం పేరండి దీని పేరు? మీది కాదండి, అదే ఇక్కడే ఉంటుంది. అందుకనే